হ্যাঁ? তোত্তে ফোয়া ন, মানে তোত্তে ফোয়া অইয়ে নাকি? এতদিন ধৈর্য ধৈর্য, আর কিছুদিন ধৈর্য ধরো না। 3 মাস না। 3 মাস মানে? মন্দি অইলে। কি হঅ তুই? মন্দি আইলে তোঁয়ারে হইতাম মানে? চাইর কলার আঁর তো ফুস গরিবি দি। যুদিও চাইর কলার আঁর তোরারে 20-25 টিঁয়ার ভিতর ফাতনা ফোঁছাই দিত ফারে, তইলে তোরা লই ফেলাবি। তাহলে মনে হয় সাইকেলর তেল হম খরচ অইবো। কি রে? আর তো দেখি দেহন ন আইয়ে। আর উগ্গা আঁট আছে। চেয়ার ইয়ানত বইস্যুম। চাই, চেয়ার ইয়ানত বইলে হইল্যা লাগে। ও বাজি রে। স্যারর চেয়ার ইবা দে এত মজা। আগে যদি আঁই জাইনতাম, তইলে স্যারর হোলত বই থাইকতাম। এতল্লাই না হইর, স্যারে কিল্লাই গোডা দিন চেয়ার ইয়ানত গাঁড়ি গাঁড়িয়েরে বই থাহে। সেদিন নে, আঁই স্যাররে হই দি, "স্যার, উগ্গা ইমার্জেন্সি রুগী, অনত্তে অপারেশন গরন ফরিবো।" স্যারে ন যাইয়েরে আঁরে ফাটাই দিয়ে। আজিয়ে বুঝিলাম কি রহস্য। এই অইলদে এই চেয়ারর রহস্য। আর আরেক্কান জিনিস খেয়াল গইল্লাম দে কি আঁই, স্যারে মাইয়াফোয়া অইলে অপারেশন গইত্তো যায়, মরতফোয়া অইলে ন যায়। আঁই তো ইয়ান ন বুঝিলাম। আজিয়ে আইয়ো, আজিয়ে স্যারর অপারেশন আঁই গইজ্জুম দে। চাই হইল্যা লাগে। ওমা। কিরে? বাজি রে। বাজি রে। এই! কি ব্যাপার? কি অনে চিবিবেন দে? তুঁই আঁরে আস্তে আস্তে চিবি ফেলাই দঅ। আঁই চিবি, তুঁই আরাম লঅ। স্যার, অনে কি চিবিবেন দে? আরে আঁই চিবিম বুলি হইদ্দি। অনে কি চিবিবেন দে? আচ্ছা। ইবা তো আঁর হাত চিবা চিবি গরো। স্যার, কি চিবিতে মজা। বেশা বেশি মজা। অনে স্যার না। নরম নরম না? ইস। কি, কি? স্যার, আমার হাত সহ চিবি দিয়ো। আর চিবিবার জাগাত যদি তুঁই আত দিলা, তুই আঁই কেনে চিবি? ইবা ধরন না, ইবা ধরি, ইবা চিবন। চিবিবার উগ্গা সিস্টেম আছে। স্যার, আঁই অনরে চিবিবাল্লা সুন্দর মতো ধরি দিতো। শুনো, মুই যে এই জিনিসটা চিবিতে লাগবো, তুমি অনুমতি লইও। স্যার, আঁত্তে একটু বহুত দিন ধরি অঁশ আছে, এডে বইস্যুম, এক্কানা ইবা চিবিম। তুমি আঁর সিটত বইতে কইছো? আচ্ছা স্যার, আঁর এক্কান প্রশ্ন আছে স্যার। কি প্রশ্ন? প্রশ্ন অইলদে স্যার, আঁরা নার্স অক্কলর তো অসুখ বিসুখ ন অয়। অয়, কিন্তু তুঁই ডাক্তার জানিলে ডাক্তার অলর হাঁছে অসুখ হম আইয়ে। না স্যার, হতা অইলদে, আঁই অনর হাঁছে এডে আছি দে, অনর এডে নার্স হিসাবে আছি দে, আঁরে অইন্য হনো ডাক্তার অক্কলে চিকিৎসা ন গরে। আর আঁই চিন্তা গইজ্জি অনে আঁরে গরিবেন বুলিয়েরে। এ চঅ, মুই বাবালা হাতুন। স্যার, বাবালা হাতুন ন, আঁই ইমা হাতুন। ও, ইমা হাতুন। তোঁয়ার শরীরের দিকে সার্বক্ষণিক আঁর নজর থাহে। কি আঁর শরীরের দিকে নজর থাহে? কি হতা হইতে লাগিবেন স্যার? হ্যাঁ, তোঁয়ার শরীরের দিকে আমায় তোঁয়ার উদ্দি নজর থাহে। কারণ আঁই ডাক্তার, আঁই ডাক্তার জুনু মিয়া, তোঁয়ার প্রতি আঁর দৃষ্টি সার্বক্ষণিক তদারকি থাহে। কারণ যেনকি তোঁয়ার বেরামে ধরি ন ফারে। ও, আচ্ছা স্যার। স্যার, কি, আরেক্কান হতা হইতাম। কি হতা? স্যার, তো আঁরা ডাক্তার অক্কলর তো অসুখ বিসুখ অইলে আঁরা হডে যাই? হডে যাইবা মানে? তোঁয়ার অসুখ অইলে তুঁই আঁর নাম হইবা অসুখরে। না বলে আঁই ডাক্তার জুনু মিয়ার হনফন্ডান্নি। মিস কি হাতুন? ইমা হাতুন। ইমা হাতুন। আঁর হাঁছে বেরাম আই ন ফারিবো। এন হইলে দেবে তো তোঁয়ারত্তুন বেরাম 3 মাইল দূরে যাগই। নয় স্যার। ওই, হয়। অনে আঁরার নার্স অক্কলর কেউ চিকিৎসা ন গরন স্যার। আচ্ছা, আঁর হাঁদর উদ্দি তুলি দঅ। কি তুলি দিতাম? ঠেং তুলি দিন না স্যার। Sir, sorry. বেয়াদব! সরি। তুঁই যাই না এই মুহূর্তে বাইরে যাই, আমি লুকি লুকি আইছি না সব। আর না, গিয়া মাঝে মধ্যে পার্সোনালি তুঁই আঁরে দেহাইও, বুঝছো না? কি দেহাইতাম স্যার অনরে? নাকি তোঁয়ারে কি দেহাইতাম মুই? না, না, হইতে লাগবো না স্যার, দেহাইবেন। তোঁয়ার মন মানসিকতা দেহাইবা। মুই কুলি কালি দেহাইবা আঁরে। কি কুলি দেহাইতাম? হ্যাঁ, হ্যাঁ, কুলি কালি মানে তোর হস্তা হস্তুর, হুত্তা হস্তুর কুলি কালি দেহাইতাম হয়নি। তাহলে স্যার কি হইয়ুম দে? মনর হতা। মনর হতা কুলি কালি হইবে তুঁই আঁরে। আচ্ছা স্যার, ঠিক আছে। যঅ, তাড়াতাড়ি যঅ। ও স্যার, ইয়ান সরন না। ইয়ান? হ্যাঁ, ইয়ান। আহা। স্যার, চেয়ার ইয়ানত বহুত আরাম লাগে। এই, আরাম। রুগী হয় না। কি গরি লাগে? এই, রুগী থাইলে তাড়াতাড়ি, নেক্সট, নেক্সট। আরে, ডাক্তার আছে ন খাইয়ে। আরে, ও ডাক্তার, ডাক্তার ন, কম্পাউন্ডার, কম্পাউন্ডার। কম্পাউন্ডার? হ্যাঁ, ইবা আইবো। ইবা আইলে আচ্ছা, আচ্ছা। ডাকবো। হ্যাঁ। তারপরে ও ডাক্তার হাসিল অই যাইবো। ও। আচ্ছা, হারা, হারা, তুই এখানে কেস আছে? হ্যাঁ? একটা ভালা গরি দেখ। ঠিক আছে। কেন এই রে? না, কেন ন, আঁই সিস্টেম গরি সাইড দিয়ে। মিটিং খেললে গইলে কি অইবো তাই? ও। আরে রুগী হন? রুগী? আঁরা, আঁরা। আঁরা দুইজনেরই। আঁরা মানে? তুই কি ডাক্তার না কম্পাউন্ডার? আঁই ডাক্তার না কম্পাউন্ডার ইয়ান ফরে হইয়ুম, রুগী হন ইয়ান হ আগে। আরে রুগী আঁরা দোনোজন। আঁরা রুগী আঁরা দোনোজন। হার কি সমস্যা? হার কি সমস্যা ন? আঁরা অনরে যে বিষয়গান ভাঙ্গি হই। হ্যাঁ। ইবা অইলদে আঁর বন্ধু, মানে আঁর লেন্টা হালর বন্ধু, ছোড তুক্কো, মানে ছোড হালর বন্ধু। মানে লেন্টা হালর। হ্যাঁ। তো ইতার লগে আঁর লগে উগ্গা বিষয় লইয়েরে, মানে একটু মন মালিন্য অইয়ে। এহন ইতারে আঁই মাইজ্জুম। এহন আঁর বন্ধু তো একবার মারি ফেলি ইতারে ন। মারি ফেলিলে তো আবার কেস টেস খাইয়ুম। এলাহা ভিত্তিক আবার, ন বুঝন আঁরা এক এলাহার। তো আঁই সেটিং গরি চাইদ্দি, মানে হুইয়ত মাইল্লে হদ্দুর ফাড়িবো, হুইয়ত হুইয়ত সিলাই গরিবো, সিলাই ধরিবো। এই এই জাগাগান আঁরে এক্কানা দেহাই দিবেন। আঁই ইতারে এই এই জাগাত মাইজ্জুম। মারি, ইতার লগে মারপিট গরি, তারপর অনর হাছে আইন্নুম চিকিৎসা গরিবার। ও, আঁরা তো। তোঁয়ার কি সমস্যা? আঁর সমস্যা অইলদে, তারে তেলে আঁর ক্লোজ বন্ধু। বুইজ্জো না, এহন তারে আঁত্তে মাইত্তে মনে হয় দে এন জাগাত, এই জাগাত। এহন এই জাগাত মনে হয় হইলজা আছে। এহন হইলজাগান তুঁই অপারেশন গরি এই জাগাত লই আইবে। হ, টিয়া দন ফরিবো হ। আঁই ইতারে এন উগ্গা মাইজ্জুম দে, তারপরে কিছু নঅ ফারলে আর কি। তারপরে আঁরা দোনো আবার আইস্যুম। আঁরা আবার ক্লোজ ফ্রেন্ড তো, হ্যাঁ, হ্যাঁ, মানে লাগিবো, লাগিবো। তোঁয়ারার সমস্যা বহুত গুরুতর সমস্যা। হ্যাঁ। আইয়ো, চলো, ডাক্তারর হাছে চলো। তো তুই কি? আঁই নার্স। ও ভাইজ্জা হোদাই বলে নার্স বলে। দূর মরা, এই, হ্যাঁ, বেক হতা হইতে পারছি তিনি। ও খোদা, আঁর বাপ দাদার 14 গুষ্টির এইল্লে রুগী কেউ ন দেহে। আঁইও এই জীবনের প্রথম। য ভাইয়া, চিকিৎসা গরি দিবো ডাক্তারে অনে ভালা গরি। য। এইল্লে রুগী যদি আর দুয়ো চারগো আইয়ে, তইলে হাসপাতাল উরের মিক্কে উডি যাইবো। বুইজ্জো না? চাচাই, প্রেশার এন বাড়া বাইজ্জে দে, এই বেডি ইবারে রাহনর ফরত্তুন ফত্যেক দিন আঁর প্রেশার বাড়ি যা দে। আঁই ন বুঝির। আইজো তো রুগী ন ফাডার। এ নেক্সট! ডাক্তার গুরু কই? স্যার। তোরা কি টর্নেডো নাকি তুয়ান? হ্যাঁ, তুয়ান, তুয়ান। মানুষ। তোরার সমস্যা কি? তোরা চেয়ারত বইয়নর সমস্যা? আচ্ছা, একজনর হুলত একজন বই। একজনর হুলত একজন বইতাম? হ্যাঁ। আচ্ছা, হ্যাঁ। দুজন বইতাম না। ও মারে। তুই হ। হাই? আরে কি এদিকে লার? না, না, এইল্লে হর ফিন্দে দে, মাইফুয়া উগ্গা হইয়ে দে, ইবা বলে নার্স, তুই তো ফিন্দো, তুই কি লাশ? আরে না, ইবা তো আঁর নিচের পার্ট। হ্যাঁ? নিচের পার্ট না, তোর নিচের পার্ট তো পুরো ঠিক আছে। আহা, ইবা আঁর নিচের পার্ট গো, মানে ইবা আঁর নিচের পজিশনত আছে দে, ইবা nurse, nurse, nurse বুলি হয়। ও, আতাবাড়ি, আতাবাড়ি। আতাবাড়ি, ও। ও মানে কি কাজ করে নি? আতাবাড়ি। আচ্ছা। আতাবাড়ি করে দে। ইয়া, অন, এই, তোরার কি সমস্যা ইয়ান হ? আসল সমস্যা হলো, ডাক্তার সাব, এই আঁরা মানে দোনোজন যে খুব ক্লোজ বন্ধু। হ্যাঁ। এখন আঁরার ভিতরে খুব মন মালিন্য অইয়ে, বুঝছেন না? হ্যাঁ। এখন আঁরা মারপিট গইজ্জুম। এখন মারামারি গইজ্জুম দে, আঁই তারে হুইয়ত হুইয়ত মাইল্লে, অনে সিলাই ধরাই ফারিবেন। কিল্লা মারন যাইতো ন, মাইল্লে আবার কেস খাইয়ুম। আঁরা ক্লোজ বন্ধু না বুঝন, ইতাত্তে বলে মাইত্তো মনে হয় তার ইয়ত। হ্যাঁ। আর বন্ধু তো, ইয়ত হইলজা আছে, হইলজা বরাবর মারতে তো ন। হ্যাঁ। এখন হইলজা এক্কানা লাড়ি দিবে, হটিয়া লইবে, ইতারে হইবে। হ্যাঁ, বুঝছো না? লাড়ি দিবে দে, সুন্দর গরি এনে। আর মন মতো ঘুমাইতুম। আচ্ছা, মারিস, মারিস। আর এক্কান হতা, আর উগ্গো ডাক্তারর হাছে গেলাম নি, হ্যাঁ। ইবা আঁরারে উগ্গো সিলুপ দিয়ে, বুঝছো না? সিলুপ ইবা লইয়েরে, আঁই আঁরার ফারাত এক্কান মদির দোয়ানো বাদ ন লাহি, হনো মদির দোয়ানত ওষুধ ইন ন ফাই। ছোট ডাক্তার, এডে কি কি মাল লেখি দিয়ে? ইবা ধর, ইবা তুই ধর। 2 লাখ, ফরন পর্যন্ত। ও মা রে! ওরা! হ্যাঁ? এডে তো তোরারে বড় বড় বাতর দাবাই দিয়ে দে। অয়। আম্মা, তারা হাইতো তারা বাজার যাবে এখন। এডে কিল্লা দিয়ে দে? আর এডে লেহি দিয়ে, তোরা উডো ফকার ফা। হ্যাঁ। ফ, দন্ত্য ন, আকার ফাত না। ওরা, তোরারে তো। বাপ নাই হরে। বাপ নাই, ইয়েন অন, ইয়েন ল। তোরার ফারার মধ্যে দোয়ানা সাইজ দে না? ও। তোরা এহন ইয়েত্তুন এক্কান সার্কেল ঠিক গরিবি। হ্যাঁ। সার্কেল বারা গরি না। হ্যাঁ। ডাইরেক্ট সার্কেল আলারে হবি দি, আঁরারে ফাতনা ফোঁছাই দঅ। আচ্ছা, এই গাড়ি ভাড়া অনুমানিক হত টিঁয়া? অনুমানিক হত টিঁয়া পারে? আচ্ছা, এই তুরা বুঝছস না, সার্কেল আলাত্তু ফুছ গরিবি দি। হ্যাঁ। যুদিও সার্কেল আলা তোরারে 20-25 টিঁয়ার ভুতর ফাতনা ফোঁছাই দিত পারে, তইলে তোরা লই ফেলাবি। তইলে মনে হয় সাইকেলত তেল হম খরচ অইবো। আরে, ঠিক আছে। সাইকেলত জাগায় জাগায় তেল ফাই, বুঝছস না? এনে তেলর দাম ন লাই, তেল ন লাই। সাইকেলর মধ্যে ফানি দিলেও চলে। এহন দৌড়ি যাইয়ে না, ফাতনা ফোঁছি যাবি, বুঝছস? এত্তুন থেকে স্লিপ যিন দিবো, ইন লই আঁরে ডাকবি। স্লিপ অইলে তোর হাছে আইস্তাম? অয়। ঠিক আছে। তোর ফিস হত টিঁয়া রে? হত টিঁয়া? তুই যা বালা লা তা দঅ। আঁই গরিব দুঃখীত না তো বেশি ন লই। 500 টিঁয়া দে। 500 টিঁয়া দে। ধরো 500 টিঁয়া লাহ। ঠিক আছে না? আরেকবার আইলে আর কিছু বাড়াই। আর বাড়াই দিমু। ও, চল, বাড়াই দিমু। ঠিক আছে, তারার ডেকে রুগীর দরকার আছে। এক কথায় 500 টিঁয়া দি দিয়ে। কি রে? ইয়েন হন অ্যাঙ্গেলত্তুন 500 টিঁয়া লাভ দে? এই নার্স! আঁত্তু মনে হয় ন চিনিদ্দি ফল্লার। হনো বেজাল টিঁয়া না নকল টিঁয়া? ও মা রে! ইতারা তো 2 টিঁয়ারে 500 টিঁয়া হই গিয়ে দে। এ নার্স! এ নার্স! ও মনি, তোঁয়াত্তে কিল্লা এডে আইয়ন ফইজ্জে দে বাজি? আঁত্তুন আর ইন গম ন লাগতো। তোঁয়ারে বালা মতে হানা হাবাই ন ফারির, বালা মতে কিছু গরিত ন ফারির। আঁই তো আর ন ফারির। আঁই নিজর গিন নিজে যেনে এনে সইজ্য গরিত ফারি। আরে বেডা ও, হডে গেইয়ে গই, আঁই হতত্তুন ডাহির দি, হ্যাঁ, ডাক্তারর হাছে যাইবাল্লাই বেডার হনো হবর আছে না? না, আঁই চিল্লাইতে চিল্লাইতে গলা ফাটাই ফেলাইলো, হনো কিছু আসে ন যায়। ও মা, কি আশ্চর্য, ইয়া, হডে গেলা? আর বেতাল্লাই সইজ্য ন অর। মারে। মারে, গলার আবাজ তো বেশ ফাডা বাজ। এনে তো গলার আবাজ বাইর ন, মিয়াও মিয়াও গরো। কিল্লা ডাইক্কি ন জানো? তোঁয়ারে আঁই হইদ্দি আঁরে এক্কানা উগ্গা ডাক্তার দেহ। আঁর বেতাল্লাই আঁই থাইত ন ফারির। এহন 7 মাস চলের। এই ফইজ্জন্ত তুঁই আঁরে উগ্গা ডাক্তার দেহাইয়ো না? ন দেহ। মানুষ দেহি দি আঁই ফথম মাস আইবার আগে।